ఎరా నీ బ్యాగ్స్ అన్నీ వచ్చినట్టేనా? ఇంకేమైనా ఉన్నాయా? ఈ స్నాక్స్ అన్ని కిచెన్ కబోర్డ్లో పెట్టాను. ఇవి నువ్వు అన్ప్యాక్ చేసుకుంటావు కదా? నైబర్స్తో మాట్లాడాను రా, మంచి వాళ్ళగా ఉన్నారు. పర్వాలేదా? ఉండగలవా? ఇంటికి వచ్చేస్తావా? ఇంకో విషయం, గెస్ట్ హౌస్ కూడా సేల్కి పెట్టాను. నీకు చెప్దాం అనుకున్నాను, టైం కుదరలేదు. సరే, నేను ఆఫీస్కి వెళ్తున్నాను. ఇంకేమైనా సామాన్ ఉంటే రేపు తీసుకొస్తాను. డాక్టర్ చెప్పింది గుర్తుంది కదా? ఎక్కువ ప్రెషర్ తీసుకోకు, కూల్గా ఉండు. ఏదైనా అవసరం అయితే కాల్ చేయి. నానా థ్యాంక్స్. పృథ్వీ, మై లిటిల్ బ్రదర్. ఎలా ఉన్నావురా? 3 years ఆ మెంటల్ హాస్పిటల్లో. రై, సైకాటిక్ వాటర్ అది. అబ్బా వాట్ ఎవర్. డాడీ ఇప్పుడే లేరు. గెట్ ఇన్. So, how is my new place? సరే గాని బయటికి వెళ్ళరండి, బీర్లేసొద్దాం. గోలీ మార్. రేయ్ మెల్లిగా రా. గోలీ మార్ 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 మార్. డాక్టర్ స్ట్రెస్ అయ్యే పనులు ఏం చేయొద్దన్నారు. అండ్ ఆల్సో ఇలా లౌడ్ నాయిసెస్ అవాయిడ్ చేస్తే బెటర్ అని చెప్పారు. రేయ్ సరేరా, వీడితో పెట్టుకుంటే అయ్యేటట్లు లేదు. మనమే వెళ్ళి బీర్ తాగొద్దాం. ఓకే? Grow up, man. I'm serious. స్ట్రెస్ తీసుకోలేను. సరే, సారీ, చిల్. ఒక చిన్న బీర్ కొడదాం. స్మాల్ వన్. నో, చిన్నది, టైనీ, చిన్నదిరా. వీడి ఇంకా ఆద్య స్టోర్ పిక్ సేవ్ చేసుకున్నాడు రా. ఓహో, ఓకే సరే. అయితే ఒక పని చేద్దాం. వెళ్తూ వెళ్తూ ఆద్య స్టోర్కి వెళ్ళి ఆద్యాన్ని ఒకసారి కలిసి వెళ్దామా? ఎస్, ముందు ఆద్య స్టోర్స్కి వెళ్దాం, తర్వాత గెస్ట్ హౌస్కి వెళ్దాం. యా, బ్రదర్స్ టైమ్. అండ్ యు నో దట్ యు ఆర్ మై ఫేవరెట్ బ్రదర్. బ్రదర్స్ హగ్. గోలీ మార్. పృథ్వీ. సురేష్ డ్రైవింగ్ చేస్తున్నాను రా. మోనో, రేయ్ కాస్త కంట్రోల్ చేసుకోండి ఎక్సైట్మెంట్. కష్టం రా. 3 years అయిందిరా వీడిని కలిసి. 3 years. అయినా 3 years ఎలా ఉన్నావురా మెంటల్ హాస్పిటల్లో? రేయ్ అది సైకాటిక్ వార్డ్. అయినా ఈ 3 yearsలో ఏ డాక్టర్నైనా నర్స్నైనా ట్రై చేసావా? లేదా ఇంకా ఆద్య ఆద్య అంటూ పట్టు కూర్చున్నావా? యు డు నాట్ హ్యావ్ ఎనీ ఫన్ అట్ ఆల్?
అయితే వీడికి ఈరోజు మన గెస్ట్ హౌస్లో మంచి హ్యాపీ ఎండింగ్ పార్టీ అరేంజ్ చేయాల్సిందేరా. ఎస్ 2 beers తాగేసి ఇంటికి వెళ్ళిపోవాలి. డాడీ వచ్చేసరికి ఇంట్లో ఉండాలి. డోంట్ స్పాయిల్ ద మూడ్ బ్రదర్. ఎంజాయ్ చేయడానికి వెళ్తున్నాం. లెట్స్ హావ్ సమ్ ఫన్. ఎంజాయ్ చేద్దాం. కమ్ ఆన్ పృథ్వీ, కమ్ ఆన్ పృథ్వీ, కమ్ ఆన్. ఎస్ ఏరా వచ్చేసావా? ఇప్పుడు వెళ్ళి ఏం మాట్లాడతావు తనతో? మాట్లాడతాడు. కలిసి 3 సంవత్సరాలు అయింది. అసలు ఆద్య ఉందో లేదో, ఉన్నా కూడా వీడిని చూడంగానే ఫస్ట్ రియాక్షన్ ఏంటో. అసలుకే మరి చాలా గ్యాప్ వచ్చింది కదా. ఇక్కడ ఆద్య ఇక్కడ లేదు కదా. తను యుఎస్ వెళ్ళింది ఎంఎస్ చేయడానికి. ఏంటి ఇన్ని పార్టీనా? ఆల్మోస్ట్ సమస్యను. సో బ్రదర్స్తో చిన్న గెట్ టుగెదర్. హ్యావ్ ఫన్. 8:40. యా. Surprise! Hey! Hi, I'm Moni. నువ్వే నా క్యూట్ లిటిల్ బ్రదర్. షీస్ సోలో ట్రావెలర్ రా. అడిగా ఇన్వైట్ చేసాం మన పార్టీకి. జస్ట్ లైక్ ఓల్డ్ టైమ్స్. షీస్ అప్ ఫర్ ఇట్. లెట్స్ హావ్ సమ్ ఫన్. ఆల్వేస్. If you're not comfortable, I'll drop. It's okay. పృథ్వీ, ఇట్ విల్ బి ఫైన్ రా. Hey, it's okay. Don't force him. I'll leave. No, it's okay. We could use some company. Yes. మీరెప్పుడు సోలోగానే ట్రావెల్ చేస్తూ ఉంటారా? యా. ఇంట్రెస్ట్. మరి వర్క్ చేసేదాన్ని 3 years ముందు బ్రేక్ తీసుకున్నా. నౌ ఐమ్ జస్ట్ ఎంజాయింగ్ ట్రావెలింగ్. ఓహో, మీతో ట్రావెల్ చేయడానికి ఫ్రెండ్స్ ఎవరు లేరా? లేరు. ఐ మీన్ బాయ్ ఫ్రెండ్? No strings attached. Okay. I'm just traveling. సో యూ సింగిల్ నౌ? Yeah. ఓ నైస్. తెలుసా ఆ పృథ్వీ కూడా సింగిలే. Oh. అండ్ వీడికి కూడా ట్రావెలింగ్ అంటే చాలా ఇంట్రెస్ట్. ఏం పృథ్వీ?
ఫైనలీ కాశ్మీర కౌగిలిస్తే మెమరీసా? లాట్ ఆఫ్ మామ్తో ఎక్కడికి వచ్చాను. ఓకే. ఐ మిస్ హర్. మీ మామ్ ఎక్కడా? అందరికి దూరంగా ఆ పైలోకంలో హ్యాపీగా ఉంది. అయినా ఆ దరిద్రం వదిలేసి మాకు 3 సంవత్సరాలు అయింది. ఆల్ థ్యాంక్స్ టు పృథ్వీ. ఏంటి నేను లేకుండా పార్టీ స్టార్ట్ చేసేసారా? హియర్ టు పృథ్వీ. Cheers. That was Why are you still single? Maybe he's looking for the right person. Oh. మరి అప్పట్లో పృథ్వీ నడుస్తుంటే బ్యాక్గ్రౌండ్ మ్యూజిక్లు, అమ్మాయిలు, ఫ్లవర్స్ మామూలుగా ఉండేది కాదు. You're really crazy, man. నేను బయట వదిలేసాను. మెంటల్ హాస్పిటల్లో ఉండాలి కదా. ఏమన్నావు మళ్ళీ? ఏమన్నావు? I was just joking. Shut the fuck up. జోక్ ఏంటి? మెంటల్ హాస్పిటల్ అంటే జోక్ అనుకున్నావా? 3 years మెంటల్ హాస్పిటల్లో ఉండడం అంటే జోక్ అనుకున్నావా? రే సురేష్, 3 years ఆ ఫ్యామిలీ పడే బాధ ఏంటో నీకు తెలుసా? చెప్పరా, చూస్తావేంటి? యాక్చువల్లీ నేను 3 years సైకాట్రిక్ వార్డులో ఉన్నా. వాడు ఆ విషయంలో కొంచెం సెన్సిటివ్, అందుకే అలా రియాక్ట్ అయ్యాడు. Can you use the washroom? Straight. సారీ రా, కంట్రోల్ తప్పేనా? నీతో ఎప్పుడు ఉండేదే కదా. రే పృథ్వీ, అమ్మాయిని ఇక్కడ తెచ్చింది అంత చెప్పడానికి కాదు కదా. Go and talk to her. Calm her down. Show your charm. You okay? Sorry, సురేష్ కొంచెం ఓవర్ రియాక్ట్ అయ్యాడు. Hey, it's okay. I'm sorry. అయినా మీ బ్రదర్స్కి మీపై బాగా ప్రేమ ఉన్నట్టు అనిపిస్తుంది. చిన్నగా ముందుకు చూసుకుంటారు. అయినా కొత్తగా మీ ఏంటి, నువ్వు ఇస్ ఫైన్. అయినా ఈ సైకాట్రిక్ వార్డ్ స్టోరీ ఏంటి? ప్లీజ్ ఇంకేమైనా మాట్లాడచ్చా? You have really got a romantic place, Ray. Are you really single? Yeah. నాకెందుకో నమ్మాలనిపించట్లేదు. నీలాగా ఇన్నోసెంట్ ఫేసెస్ ఉన్నోలే చాలా స్టోరీస్ నడిపిస్తారు. నథింగ్ లైక్ దట్. ఏదో ఒక స్టోరీ ఉండే ఉంటుందిగా. కుంప తీసి వర్జిన్ అనోగా. ఓయ్, ప్రెజెంట్ సింగిల్. గర్ల్ ఫ్రెండ్స్ ఉండేవారు. గర్ల్ ఫ్రెండ్స్ ఎంతమంది ఉన్నారేంటి? కౌంట్ చేయలే, బట్ ఉండేవారు. ఓ ప్లేయా. వాట్ అబౌట్ యూ? మీ ఐఎమ్ నాట్ ఇన్ సీరియస్ రిలేషన్స్, బట్ నా ట్రావెల్లో నీలాంటి క్యూట్ బాయ్స్ కనెక్ట్ అయితే మేబీ
చూడొచ్చు. చూడొచ్చు. యా ఓకే దెన్ గుడ్ నైట్. మార్నింగ్ త్వరగా లెగాలి కదా. బాయ్. పృథ్వీ, నేను అడగచ్చా? నువ్వెందుకు 3 years సైకాట్రిక్ వార్డులో ఉండాల్సి వచ్చింది? Mom, Ono, Suresh, and me. Did you hurt her? Your mom? No, I'm sorry. నాకు ఇది నమ్మాలనిపించట్లేదు. యు లుక్ లైక్ ఎ నైస్ గాయ్. నిన్నటి నుంచి చూస్తున్నా మీ మామ్ని ఎంత మిస్ అవుతున్నావో తెలుస్తుంది. అలాంటిది నువ్వు మీ మామ్ని చంపావంటే నాకెందుకో మేబీ ఇంకెవరో చేసిన తప్పుని నీపై వేసుకుంటున్నావేమో. No, I did. నేనే చేశా. I did. నో, నాకెందుకో మీ బ్రదర్. వాడే చేశానని చెప్తున్నాడు కదా, వాడే చేశాడు. వాడి కాకపోతే ఇంకెవరు చేసి ఉంటాడు. అందుకే 3 సంవత్సరాల మెంటల్ హాస్పిటల్లో ఉండొచ్చాడు. సైకియాట్రిక్ వార్డ్. సరే, నాకు టైం అవుతుంది, నేను వెళ్ళాలి. పృథ్వీ, నన్ను కొంచెం రోడ్ వరకు డ్రాప్ చేసేవా ప్లీజ్? Sure. అప్పుడే వెళ్తానంటే ఎలా? పార్టీ ఇప్పుడే స్టార్ట్ అయింది. Party is over. Party is over. కానీ after party has just started. పృథ్వీ! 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 రే, డాడ్ ఫోన్ రా. చెప్పండి. ఈ అబ్బాయి ఇక్కడికి వచ్చాడమ్మా? వచ్చారు. నిన్న ఆద్య కోసం అడిగారు. నిన్న వాళ్ళ బ్రదర్స్ గెస్ట్ హౌస్లో ఏదో గెట్ టుగెదర్ ఉందన్నారు. ఆల్ ఓకే? ఓకే ఓకే.
సురేష్ వేరా వదిలేస్తే ఎలారా? ఇప్పుడు మన గురించి అంతా తెలిసిపోయింది. పోలీస్ కంప్లైంట్ ఇస్తే పోలీస్ కంప్లైంట్ ఇవ్వదు మోనో. పోలీస్ కంప్లైంట్ ఇవ్వవు కదా? ఇవ్వదు మోనో. వదిలేమని చెప్పు మోనో సురేష్కి. సురేష్ మనం చేస్తుంది కరెక్ట్ కాదురా. అస్సలు కరెక్ట్ కాదు. రైట్, ఏం చేస్తున్నావు ఇక్కడ? ఎవడి మాట వినాలరా? నేను చెప్పినా కూడా నువ్వు అలా చేస్తున్నావేంటి? నువ్వు జస్ట్ అలా నిలబడి చూస్తా ఉండు అంతే. రైట్, నువ్వేంట్రా చూస్తున్నావు? కానీ గోలీమార్! సారీ, ఐమ్ సారీ. మోనో సురేష్ చంపేశారు. నో పృథ్వీ, నో. అసలు మోనో సురేష్ అన్న వాళ్ళే లేరు. నీకు డాక్టర్ చెప్పారు కదా, వాళ్ళెవరూ లేరు. అర్థం చేసుకో పృథ్వీ, అలాగెవరూ లేరు. మోనీని చంపేశారు. అదిగో చంపేశారు నన్ను. అమ్మాయిని అలా చంపారు, మోనీని అలా చంపేశారు. అమ్మ చనిపోలేదు పృథ్వీ, అమ్మ బ్రతికే ఉంది. అమ్మ మన ఇంట్లోనే ఉంది నాన్న. పృథ్వీ, రిలాక్స్గా ఉండు. లోపలికి వెళ్ళి సామాన్ తీసుకొస్తాను, వెళ్ళిపోదాం మనం. పృథ్వీ, రై, డాడీ నీతో అబద్ధం చెప్తున్నారు. నిన్ను డైవర్ట్ చేయాలని చూస్తున్నారు. నమ్మకు, అస్సలు వెనకు.